އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ރިޒްނާ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ޗާލު ޕްރޮގްރާމްގެ އާ ވީޑިއޯއަކާއެކު. ޕްރޮގްރާމްގެ ފުރަތަމަ ވީޑިއޯގަ ބުނެލި ގޮތަށް މި ޕްރޮގްރާމަކީ އެކި ސެގްމެންޓްތަކަށް ބަހާލައިގެން އޭރުގެ ސްޓައިލްތަކާ ޓްރެންޑްތަކާ ގުޅުވައިގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ގެނެސްދިނީ ވަރަށް ޗާލު ހިޖާބް ސްޓައިލިންތަކެއް. އަދި މިއީ ހިޖާބް ސްޓައިލިންގެ އެންމެ ފަހު ވީޑިއޯ. އެންމެ ފުރަތަމަ ވީޑިއޯގަ އަޅުގަނޑު ހިޖާބް ސްޓައިލިން ގެނެސްދިން ގޮތަށް އެންމެ ފަހު ވީޑިއޯގަ ވެސް ހިޖާބް ސްޓައިލިން ގެނެސްދޭނީ އަޅުގަނޑު. އެހެންވީމަ އެންމެ ފަހު ވީޑިއޯގަ ވެސް ވަރަށް ޗާލު ހިޖާބް ސްޓައިލިންއެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. މިއަދުގެ ޕްރޮގްރާމްގަ މޮޑެލްއެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނާ މި ބައިވެރިވަނީ ވަރަށް ކުޅަދާނަ އަދި އިންސްޓަގްރާމްގެ ވަރަށް މަގްބޫލް މޮޑެލްއެއް، އާދެ ޝަފް. އެންމެންގެ ނަމުން ނަމަ ކެޝުއަލް ކުއިން. ޕްރޮގްރާމަށް މަރުހަބާ. ތެންކް ޔޫ. ހާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު. މި ގެނެސްދޭން އުޅޭ ސްޓައިލްތަކުގަ އަޅުގަނޑުމެން ބޭނުންކުރާނީ ސޫޓީ ބްރޭންޑްގެ ހިޖާބްސް. އަދި ސޫޓީ ބްރޭންޑަކީ ރާއްޖޭގެ ފުރަތަމަ ލަގްޒަރީ ހިޖާބް ބްރޭންޑް. މި މޮޑެލް އަޅަން އަޅުގަނޑު ބޭނުންކުރާނީ ޕްރީމިއަމް ޝިފޯން އަދި ސޫޓީ ބްރޭންޑްގެ އިނަރ ކެޕެއް. ދެން އަދި އަޅުގަނޑު ބުނެލަން ބޭނުން އަޅުގަނޑު ވެސް އަޅާ މިހިރީ ހަމަ އެ ބްރޭންޑްގެ ޝޯލްއެއް. ކޮންމެސް ވަރަކަށް ފޯލްޑް ކޮށްލާފަ ބޯމަތި ބާއްވާލާނެ. ބޭނުންވާ ޝޭޕް ގެނެވުނީމަ މައްޗަށް ޕިންއެއް ޖަހާލާނެ. ދެން ރީތި ކޮށްލާފަ ދެން ދެ ސައިޑް ސެކިއޯ ކޮށްލަން ޕިންއެއް ޖަހާލާނީ ތަންކޮޅެއް ފަހަތުން. އޯކޭ. ދެން މައްޗަށް އިންނަ ދެ ކައިރި ފަށަށް ޖަހާލާނީ ދައްޗެއް. އެކަމް ދަތީގެ ބަދަލުގަ އަޅުގަނޑު މިފަހަރު ބޭނުންކޮށްލާނީ މެގްނެޓް ޕިންސް. މީ ވަރަށް ސްޓްރޯންގް މެގްނެޓްތަކެއް، ސްޓައިލްއަށް ވެސް ބޭނުން ކުރެވޭނެ. ތަންކޮޅެއް ތިރިން ދެފަޅިން ޖަހާލާ. That's it. ފަސޭހައަކުން ނުއެއް ނެއްޓޭނެ. ދެން މިބައި ބޯ މަތިން ވައްޓާލަން. ކުޑަކޮށް ރީތިކޮށްލާފަ. ބޭނުމިއްޔާމު މި ހުރިގޮތަށްވެސް މި ސްޓައިލް ޔޫޒް ކުރެވިދާނެ. އެކަމަކު އެއީ ތަންކޮޅެއް ޑެއަރިން ސްޓައިލްއެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން މިއަދު މިބައި ގެންދާނީ ކައިރިން ނަގާލާފަ. މިބައި ގެންދާނީ ކަރު ކަވަރ ކޮށްލާ ގޮތަށް. މިއަދުގެ އީޒީ ސްޓައިލް މީނދީ ނިމިފަ. ދެން ތަންކޮޅެއް ސެކިއޯ ކޮށްލަން ދެ ޝޯލްޑަރ މައްޗަށް ޕިން ކޮށްލާނެ. ވަރަށް ޗާލު ސްޓައިލެއް ދެއްތޯ؟ މިއަދުގެ ދެވަނަ ސްޓައިލްގަ އަޅުގަނޑު މި ބޭނުންކުރަނީ ޝޯލްގެ ދިގުމިނަށް. ދެން ކުޑަކޮށް ފޯލްޑް ކޮށްލާފަ ބޯމަތިން ގެނެއްސަ ކަރުދޮށަށް ޕިން ކޮށްލާނެ. ޕިން ކޮށްލާއިރު އެކުއްޖެއްގެ މޫނަށް އެންމެ ކަމުދާ ޝޭޕަކަށް ކޮށްލާނެ. މި ސްޓައިލްއަށް ވެސް އަޅުގަނޑު މި ބޭނުންކުރަނީ ހަމަ މެގްނެޓް ޕިންސް. އޯކޭ. ދެން މި ސްޓައިލްއަކީ ތަންކޮޅެއް އެކްސްޓްރާ ސްޓައިލްއެއް، ކުޑަކޮށް ޕޭޝަންސް ވެސް ބޭނުންވާނެ. ފުރަތަމަ އެއް ފަޅިން ސައިޑަކަށް ވާގޮތަށް ރުލެއް ނަގާނެ. ޝެފް މި ފަޅީގަ ހިފަހައްޓާލަދޭންވީނު. އޯކޭ. ދެން ސެކިއޯ ކޮށްލަން ދެ ފަޅިއަށް ޕިން ކޮށްލާނެ. މި ފަޅިއަށް ޕިން ކޮށްލާއިރު ބޮޑަށް ރަނގަޅުވާނީ ވީހާވެސް ތިރިން ޕިން ކޮށްލިއްޔާ. ހަމަ އެގޮތަށް އަދި އެއް ރޯ. އޯކޭ. ތިކުދިން ބޭނުންވަންޏާމު މައްޗަށް އަދި ތަންކޮޅެއް ހިމަ ބައިވަރު ރޯ ވެސް ލެވިދާނެ. އެކަމް އަޅުގަނޑު ދެ ރޯ ވާނެ. ދެން މި ބައި ކޮންމެސް ވަރަކަށް އެތެރެއަށް ފޯލްޑް ކޮށްލާފަ، ޗިން ކަވަރވާ ވަރަށް މިކޮޅަށް ގެންނާނެ. ގެނެއްސަ ސައިޑްގަ ހުރި ޕިންތައް ނުފެންނަ ގޮތަށް މައްޗަށް ދައްޗަށް ޖަހާލާނެ. ދެން އަނެއްކާވެސް މައްޗަށް ދެކޮޅަށް ބެލެންސް ވާ ގޮތަށް. ޝެފް މިތާ ހިފަހައްޓާ. ރުލެއް ނަގާލާނެ. މި ސްޓައިލަކީ ގައިމުވެސް ޕިން ތަންކޮޅެއް ގިނައިން ބޭނުން ކުރަން ޖެހޭ ސްޓައިލެއް. އަދި އެއް ރޯ. އޯކޭ. ދެން މި ބައި ނަގާލާފަ، ކުރިމަތިން ބޭނުންވާ ވަރަށް އެޑްޖަސްޓް ކޮށްލާފަ، އިތުރު ފޯލްޑެއް ތަންކޮޅެއް ބޮޑުކޮށް، އިތުރު ފޯލްޑެއް ނަގާލާފަ ބާއްވާލާނެ. ދެން ސެކިއޯ ކޮށްލަން ޝޯލްޑަރ މަތިން ޕިން ކޮށްލާނެ. މި ޕްރޮގްރާމްގެ ފަހު ސްޓައިލް ވެސް މި ނިމުނީ. ވަރަށް ޗާލު ސްޓައިލެއް ދެއްތޯ؟ މި ސްޓައިލްގެ ތަފާތު ކަމަކީ މިހިރަ ނަގާލާފަ ހުރި ރޫތައް. ވަރަށް އެލެގަންޓް ދެއްތޯ؟ ބޭނުމިއްޔާ މި ސްޓައިލަކީ ބްރައިޑަކަށް ވެސް ވަރަށް ގުޅިދާނެ ސްޓައިލެއް، ނޫނީ ފޯމަލް އިވެންޓަކަށް ވެސް ވަރަށް ގުޅޭނެ. އަދި ހާއްސަކޮށް ދިގު ހެދުމަށް ވަރަށް ގުޅޭނެ. މި ވީޑިއޯއާއެކު ޗާލު ޕްރޮގްރާމްގެ ހިޖާބް ސްޓައިލިން ސެގްމެންޓް ވެސް މި ނިމުނީ. ނަމަވެސް ކުރިއަށް އޮތް ތަނުގަ އަނެއްކާވެސް އާ ސެގްމެންޓަކާއެކު އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ރަމަޟާން މުބާރަކް. ވައްސަލާމް ޢަލައިކުމް.